그래 수고했다 오늘 잘했다 섬까지 너무 고생 많았어 어때 고생했노? 그래 편안하게 줘라 선배님 예 제가 근데 코를 조금 코가 10시간 한 사람만은 그 노래 듣거든요 고라라 걱정하지 마라 알았어 고라 편히자라 알았나 예 알겠습니다 알았나 예 알겠습니다 동물원에 갇힌 느낌으로 과장님 내가 그 얘기했어. 세율이가 하도 선배님이라고 해서 형님 했어. 행해라 형님이라고 부르지 마라. 맞아 그건 기억나요 형 해라 형. 형도 아니었어 행이었어 행 형 말고 행 아직도 이때부터